나무가 잘 불이 안 붙는다 아닙니까? 이제 완전히 붙은 상태에서 네, 완전히 붙은 붙은 상태에서 조절을 그 해야지. 근데 지금 나는 그 단막 해놓은 걸 우리 전 시장에 쓰거든요. 나무가 지금 한 3분의 1은 적게 먹어. 열도 또 발산력이 굉장히 좋아요. 이걸로 조절하면 된다 아닙니까? 그거 하나 가고는 안 돼. 안 돼. 이게 그러면 이거를 닫으면 완전 닫힙니까? 어떻습니까? 이거는? 완전 다친다고 봐야지. 완전 닫힙니다. 예.